황혼이온이 늘어나는 진짜 이유를 알고 있나요? 화면을 2번 누르면 황혼이온이 폭발적으로 늘어난 진짜 이유가 보입니다. 3위. 자식들 다 키웠으니 이제는 내 인생을 살고 싶다는 마음입니다. 2위. 평생 참고 살았지만 더는 감정이 남아있지 않다는 겁니다. 1위. 부부가 남보다 못한 사이가 되었기 때문입니다. 말도 없고 함께 있어도 외롭습니다. 이혼보다 무서운 건 사랑 없는 결혼입니다. 좋아요, 구독 부탁드립니다.